วัญสิมาเว้าเรื่องตาขวัญสู่ฟังพี่น้อง พ่อแม่ตายายของซุคนก็ดี ดีซุคนน่ะพี่น้อง แต่ว่ามื้อนี้ขวัญเลยอยากมานำเสนอในเรื่องตาของขวัญน่ะ สู่ฟัง ตั้งแต่เป็นเด็กน้อยๆ เวลาไปบ้านตา ขวัญสิมักเห็นตานี่ เข้าห้องพระ สวดมนต์แต่ตี 5 ยามมื้อเช้า แล้ววันนี้ ยามมื้อแลงก็เข้าไปสวดมนต์ตั้งแต่ 5 โมงแลง แล้วในห้องพระนั่นนะ ไผก็เข้าบ่ได้ เข้าได้แต่เมีย คือห้องพระประจำบ้านเด้พี่น้อง ห้องพระนั่นห้ามเข้า เข้าได้แต่เมีย เด็กน้อยลูกหลานนี่ก็ห้ามเข้า แต่มื้อนั้น ความดื้อ ความอยากรู้ ยายเข้าไปในห้องพระ ก็เลยเข้าไปนำยาย แล้วก็เลยว่า เอ๊ะ ตาคือหวงกะด้อกะแด้แท้ เด็กน้อยเนาะ คิด เข้ามาเบิ่งก่อนนา ว่าซั่น เข้าไปเบิ่งก่อนนา มันมีหยังแหน่ในเนี่ย อีตาคือหวงแท้ ซั่นดอก คนอื่นบ่ดื้อดอก เด็กลูกหลานผู้อื่นบ่ดื้อดอก อันนี้ดื้ออยากรู้ ก็เลยเข้าไปเบิ่งในห้องพระหลวงตา เอ้ย ของตา แต่กี้ลาว แต่ขวัญน้อยๆ อยู่ ลาวบ่ทันได้บวชเด้ ลาวบ่ทันได้บวชเป็นพระ บัดนี้ลาวมาบวชให้สมเด็จย่า ลาวก็บวชยาวเลย บัดนี้ตอนสมเด็จย่าสวรรคต ลาวบวชอุทิศบุญให้สมเด็จย่า แล้วก็หลวงตา ไอ้ตาก็บวชยาวจนหนูเอิ้นเป็นหลวงตาเลย บัดนี้ก็เลยเข้าไปเบิ่งในห้องพระลาว บ่มีหยัง มีแต่พระ หิ้งพระซื่อๆ ข้างล่างก็มีแต่อันเทียนนั่นซื่อๆ ตาคือหวงแท้ ซั่นดอก บัดนี้ก็เลยฮู้แล้ว ฮู้เห็นแล้วนะ ว่าในห้องพระตาน่ะบ่มีอิหยัง มีแต่ธูปเทียนที่ลาวไปสะเดาะเคราะห์ไปหยังให้ชาวบ้านที่เขามาเอิ้นไปแต่งแก้เสียเคราะห์น่ะ ก็เต็มอยู่ ดอกไม้ขันห้าธูปเทียนนั่นล่ะ เห็นแต่กองนั่นอย่างเดียว โอ้ย จั่งซี้ตาก็หวงบ่ให้เข้ามาเบิ่งเนาะ ว่าซั่น เด็กน้อยคิด ยังบ่ทันได้เข้าใจพี่น้อง ยังบ่ทันได้เข้าใจ ยังบ่ฮู้เรื่อง ก็เลยมาเว้าสู่ฟังซั้นดอก ความดื้อของเจ้าของ แต่วันนี้ ก่อนสิว่าจั่งหนึ่ง ก่อนสิเว้า ก่อนสิจบคลิปนี้นะ ตาขวัญเป็นคนที่แต่งแก้เสียเคราะห์ สะเดาะเคราะห์ เบิ่งดวง จั่งซี้ เป็นพราหมณ์จั่งซี้แหมพี่น้อง ลาวไปทำนองนี้นะ ลาวก็เลยต้องสวดมนต์ยามมื้อเช้า ก็สวดมนต์ยามแลง คลิปหน้าสิมาเว้าสู่ฟังอีกพี่น้อง คลิปนี้ส่ำนี้ก่อนค่ะ มันเบิดเวลา